Είμαστε πολύ ενθουσιασμένοι που συμμετέχουμε σε αυτή τη διοργάνωση και τραγουδάμε σε αυτό το θεσμό, γιατί μόνο με τη μουσική μπορούμε πραγματικά να κάνουμε νέους φίλους, να γνωρίσουμε νέες εμπειρίες και να το κάνουμε να αξίζει. Овој викенд учениците од Основното музичко училиште Ристо Јоруков од Кочани, заедно со нашите другарчиња, деца што изгубија свој најблиски во трагедијата во Кочани, сме на посета на концертот организиран од страна на грчкиот хор. Сите ние сме восхитени од приемот во амбасадата, од целосно обкружување и целосното внимание кој ни го посвети овој викенд. Децата презадоволни. Πολλά μπορώ να πω, αλλά θα μείνω μόνο σε ένα σημείο. Στη συνάντησή μας σήμερα το μεσημέρι με τη διευθύντρια του Μουσικού Σχολείου από την Κότσανη και τα παιδιά μας που γνώρισαν τα παιδιά από την Κότσανη. Αυτό για μας είναι ένα μεγάλο μάθημα συνεργασίας, σεβασμού, συμφιλίωσης, ανοίγει δρόμους παιδείας και είναι ένα μεγάλο ζητούμενο για όλα τα μουσικά σχολεία, νομίζω.